seafood. Look at this. Woo! It's Friday afternoon. This is perfect with nice cold beer. เนาะอันนี้ตำยำทะเลมีข้าวปุ้นมีแหมงมีกุ้งเนาะเอาแต่2อย่างนี่ผมเอาอย่างนั้นลูกชิ้นปลาก็เส้นนี้นะso you got clam shrimp and fish ball. It's really good. Look at that. Wow. By the way, cucumber and string beans from the backyard. And tomato too. And tomatoes as well. And มะเขือ Chili. Oh. This is so good. Let's see. It smells so good. If you can smell this, it's really good. Let's see what it is. String bean, cucumber. Let me try this first. Oh, here you go. Wait. Oh, really good. หอมแท้หอมมาเนาะ Wow. This is so good. Wake you up. You don't need coffee. You need this. Really tasty. น้ำลายขึ้นค่ะเอาอายเขียบโม Thank you. Better. Because I couldn't pick up stuff here. Oh, look at that. Oh, perfect. Look at that.แซ่บ Wow. Really tasty. Come on. Come here, Vida. Fish ball. Hit the spot. So good. Crunchy from the pork rind. Look at the juice here, look. Take the juice. Oh, this is going to be good. Wow. Nhục po. Time po. Alright, my second beer. And it's Friday. กินเลยมาเตเบียร์กินเบียร์เย็น Đây này có món súp này nó. ๆตำซีฟู้ด Mìnhเอาเบาๆนิดนึงกินเบียร์สเตลล่ะแกมก่อนวันนี้นะว้า แห้งปะ นี่ไงโอ้เดี๋ยวเอาสเปลวะเนี่ยเอาพักไปก่อน อยากผักยังไง พักกันนะนี่ก็ โอ้บัวละพาโอ้ยเอาบัวละพามากับแซ่บ โอ้สด ใส่โอเค ๆ กับรถเป็นยัง เดี๋ยวว่าป้อนดอกมัน โอ้ยเอาบัวละพากับแซ่บ โอเค พอแล้ววะ พอละ ล้างแล้ว โอ้หอมดีเบิ่งแล้วสิเอา
เผ็ดเลยว่าเราบ่ให้เราตำเผ็ดแหลกเนาะเผ็ดนี่เขาตำพอมันมันแตกหน่อยนึงซื่อมันจึงบ่เผ็ดมันก็เผ็ดอยู่ผักเป็นมีมันยังก็โอเคเดี๋ยวเอาตัวนี้ก่อนโอ้แซ่บหลายหอมเทหอมว่ะเสียดายเนาะ มีคนหลายคนกินน้ำมันแห้งแซ่บนี่นะ จะได้ลุกมานี่ตำกุ้งกับหอยด้วยแท้นี่นะซอกทำทั่วจนบ่เห็น ใส่แต่น้อยเดียวซื้อเพราะว่าบ่แม่นอันนั้นเด้มื้อนี้เฮาตำซีฟู้ดเด้It's all organic. You can dip this, dip it in the sauce. Oh, so good. I'm gonna take one with a pepper there. Pick it up a notch. I think I need more of this base on it. แซ่บเลยกินกับนี่นะจะไปเก็บมากับอีกก่อน หาบุงพับกันมัน บอกเอาอีกบ่เอาเด้ได้ละเห็นแล้ว มะพร้าว Fresh coconut. Thank you แล้ว เลย นี่ลูก ปลาโถ เบลิเกต กินหมด Oh, you already did? เห็นไหม ยังแซ่บไรหอมไร ยาพอกินเบียร์2 อันแล้วยา Want another one later? เป็นไทยเห็ดลาย How taste แซ่บไร โอเค เผ็ด บอก เนาะ Wow, thank you for watching. It was delicious. See you next clip. ขอบใจหลายเนาะที่ติดตาม บ๊ายบาย